रत्नैः कल्पितमासनं हिमजलैः स्नानं च दिव्याम्बरम् नानारत्नविभूषितं मृगमदामोदाङ्कितं चन्दनम् जातिचम्पकबिल्वपत्ररचितम् पुष्पं च धूपं तथा दीपं देवदयानिधे पशुपते हृत्कल्पितं गृह्यताम् सौवर्णेन वरत्नखण्डरचिते पात्रे घृतं पायसम् भक्षं पञ्चविधं पयोदधियुतम् रम्भाफलं पानकम् शाकानामयुतं जलं रुचिकरम् कर्पूरखण्डोज्ज्वलम् ताम्बूलं मनसा मया विरचितम् भक्त्या प्रभो स्वीकुरु छत्रं चामरयोर्युगं व्यजनकम् चादर्शकं निर्मलम् वीणा भेरी मृदङ्गकाहलकला गीतं च नृत्यं तथा साष्टाङ्गप्रणतिः स्तुतिर्बहुविधा ह्येतत्समस्तं मया संकल्पेन समर्पितं तव विभो पूजां गृहाण प्रभो आत्मा त्वं गिरिजामति सहचरा प्राणाः शरीरं गृहम् पूजा ते विषयोपभोगरचना निद्रा समाधिस्थितिः सञ्चारः पदयो प्रदक्षिणविधि स्तोत्राणि सर्वा गिरो यद्यत् कर्म करोमि तत्तदखिलम् शम्भो तव आराधनम् करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा अपराधम् विहितमविहितं वा सर्वमेतत् क्षमस्व जय जय करुणाब्धे श्रीमहादेव शम्भो जय जय करुणाब्धे श्रीमहादेव शम्भो जय जय करुणाब्धे श्री महादेव शम्भो। ओम नमः शिवाय। आसुन दर्शक बंधु, এখন অতি পবিত্র অতি দিব্য এই শিব মানস পূজা স্তোত্রের বাংলা অনুবাদ আমরা শ্রবণ করি। হে দয়ানিধি, হে পশুপতি, হে দেব, এই রত্ন নির্মিত সিংহাসন, স্নানের জন্য শীতল জল, নানা রত্নাবলী বিভূষিত দিব্য বস্ত্র, কস্তুরী গন্ধ সমন্বিত চন্দন, জুই, চাপা এবং বিল্লপত্র দিয়ে রচিত পুষ্পাঞ্জলি ও ধূপ, দীপ
এই সকল মানসিক পুজো উপহার গ্রহণ করুন। আমি নতুন রত্নখচিত স্বর্ণ পাত্রে ঘৃতযুক্ত ক্ষীর, দুধ এবং দধি সহ পঞ্চব্যঞ্জন, কলা, শরবত, নানা প্রকার শাক, কর্পূর সুবাসিত স্বচ্ছ স্বাদু জল ও পান এইসব মনে মনে প্রস্তুত করেছি। হে প্রভু, কৃপাপূর্বক এগুলো স্বীকার করুন। ছাতা, চামরদয়, পাখা, স্বচ্ছ দর্পণ, বীণা, ভেরি, মৃদঙ্গ, দুন্ধুবি, বাদ্য, নিত্য গীত, সাষ্টাঙ্গ প্রণাম, নানাবিধ স্তুতি, আমি এই সব সংকল্পপূর্বক আপনাকে সমর্পণ করছি। হে প্রভু, আমার এই পূজা আপনি গ্রহণ করুন। হে শম্ভু, আপনি আমার আত্মা, বুদ্ধি দেবী পার্বতী, প্রাণ আপনার গণ, শরীর আপনার মন্দির, সমস্ত বিষয় ভোগ আপনার পূজা, নিদ্রা সমাধি আমার চলা ফেরা আপনাকে পরিক্রমা করা এবং সমস্ত কথাই আপনার স্তোত্র। এভাবে আমি যেসব কর্ম করি সেগুলি সবই আপনার আরাধনা। হে প্রভু, আমি হাত, পা, বাক্য, শরীর, কর্ম, কান, চোখ অথবা মনের দ্বারা যেসব অপরাধ করেছি তা বিহিত বা অবিহিত যাই হোক, সেসব আপনি ক্ষমা করুন। হে করুণার সাগর শ্রী মহাদেব শঙ্কর, আপনার জয় জয়কার হোক, আপনার জয় জয়কার হোক, আপনার জয় জয়কার হোক। ওম নমঃ শিবায়, ওম নমঃ শিবায়, ওম নমঃ শিবায়।